พี่น้อง ข้อยสิมาเว้าข่าวกระแสดราม่าทั้งโลกโซเชียลกำลังดังในตอนนี้กับการบริจาคที่ดินสร้างวัดป่าอรุณยาราม บ้านหนองแวง อำเภอเมือง จังหวัดขอนแก่น ซึ่งอยู่ติดกับรั้วมหาลัย โอ้ย มูลค่ามหาศาล หลักพันพันล้าน พี่น้องเอ๋ย ผู้บริจาคเป็นนายเฮียง พิมพ์ศรี นายเฮียง พิมพ์ศรีนี่เป็นผู้มาบุกเบิกบ้านหนองแวง พี่น้อง แล้วก็ได้เป็นผู้ใหญ่บ้าน โอ้ย คันแม่นลาวมีชีวิตอยู่เป็น 110 กว่าปี 120 กว่าปีแล้วล่ะ คันแม่นนายเฮียง พิมพ์ศรียังมีชีวิตอยู่นี่ พี่น้องเอ๋ย ลาวมาบุกเบิกแถวนั้นนะ โอ้ แล้วก็จัดล็อก จัดล็อก จัดล็อก ขายให้ผู้นั้นผู้นี้ บัดนี้นี่ คนแถวนั้นซื้อที่กับลาวเบิด ที่ลาวหลาย ลาวไปจับไปจอง ลาวเป็นผู้เริ่มต้น เป็นผู้บุกเบิกเนาะ ส่วนหนึ่งก็บริจาคให้มหาลัยขอนแก่นสร้างพร้อมนี้นะ เนื้อที่บางส่วนน่ะ ลาวบริจาคให้พร้อม เพราะว่ามันติดกับรั้วมหาลัยขอนแก่นเลย พี่น้องเอ๋ย แล้วส่วนของวัดป่าอรุณยารามนี่ก็เป็นที่ของลาว พี่น้อง ในบ้านหนองแวงตอนนั้นมันมีอยู่สองวัด หนึ่งคือวัดบ้านวัดตาซู เวลาเขามีงานศพอะไรทำไมก็ไปจัดที่วัดตาซูนี่แหละ แต่ถ้าเป็นศพที่ตายโหงตายจากอุบัติเหตุ เขาเจ้าจะไปฝังอยู่ในป่าของตาเฮียง เพราะว่าตาเฮียงเป็นผู้ใหญ่บ้าน เป็นผู้กว้างขวางไง ฝังไปฝังมาก็เลยกลายเป็นป่าช้า บางที่ 21 ไร่เนี่ยกลายเป็นป่าช้า พอจะเป็นป่าช้าปุ๊บ บัดนี้เนี่ย พระก็จรมาก็มาพัก ผู้ละ 1 พรรษา 2 พรรษา เอาไปเอามาก็เลยกลายเป็นที่พักสงฆ์ พอเป็นที่พักสงฆ์ ก็มีพระมาอยู่เรื่อยๆ บัดนี้เนี่ย เขาก็เลยอยากสร้างเป็นวัด หลายคนก็รู้ว่าที่นี้เป็นที่ตาเฮียง ก็ประมาณว่าตาเฮียงบริจาคให้สร้างวัด แต่ตอนนั้นมันยังไม่เป็นวัด พี่น้องเอ๋ย โอ้ย มันเกิดตั้งแต่ปี พ.ศ. 2510 กว่าๆ พุ้นน่ะ พี่น้อง บัดนี้มาเป็นกิจจลักษณะประมาณปี 2533 เขาก็เลยให้ตาเฮียงนี่ถ่ายรูปทำพิธีถวายโฉนดให้กับวัดปี 2533 พี่น้องเอ๋ย ให้ไปสร้างวัดเนื้อที่ 21 ไร่ที่เป็นโฉนดนั่นนะ บัดนี้นี่ ส่วนที่งอกมานอกจากโฉนดนี่ 5 ไร่กว่าๆ เกือบ 6 ไร่ ส่วนที่ถวายให้วัดนี่ 17 ไร่ มันงอกมา 6 ไร่กว่า ประมาณ 5 ไร่กว่า พี่น้องเอ๋ย บัดนี้มันอยู่ติดวัดเนาะ วัดก็เลยขยายเขตไปให้แม่ชีดูแลสร้างบ้านพักให้แม่ชี พี่น้อง ในส่วนที่บ่มีโฉนดนี่นะ บัดนี้นี่ ข้อกรณีพิพาทแรกๆ นี่ คือญาติอยากได้ส่วนที่มันงอกออกมา 5-6 ไร่เนี่ย บรรดาลูกหลานนี่พูดให้ฟังว่าก่อนที่จะมีกรณีพิพาทนี่ ตาเฮียงเคยบอกว่าให้ไปออกโฉนดบริเวณ 5-6 ไร่ที่ส่วนเกินซะ แต่ลูกหลายคน ลูกเก้าคนไม่มีใครสนใจที่จะไปทำ เนื่องจากว่าฐานะตอนนั้นก็ไม่ค่อยสู้ดีเท่าไหร่ ทุกวันนี้ลูกหลานตาเฮียงที่ว่ามีที่เป็นมูลค่าเป็นพันๆ ล้านน่ะ ไม่ใช่คนร่ำคนรวยนะ เป็นคนธรรมดาไทบ้านไทบ้าน นักข่าวหลายช่องไปถ่ายไปทำก็เป็นไทบ้านธรรมดา หาอยู่หากินธรรมดาธรรมดา อาจจะบอกไปทางว่าฐานะไม่ดีด้วยซ้ำ พี่น้องเอ๋ย ส่วนนางดาที่ว่าเป็นผู้พูดเก่งๆ เนี่ย มีศักดิ์เป็นเหลนนะ ไม่ใช่หลาน เป็นหลาน เป็นเหลนด้วยนะ หลานหรือเหลน เหลนซะไปเนาะ แล้วเป็นหลานทางเมีย เป็นเหลนทางเมียนะ ไม่ใช่หลานทางตาเฮียง พี่น้องเอ๋ย ที่ลาวเป็นผู้เว้าเก่งๆ ในรายการโหนกระแส นักข่าวผู้ใดเว้านำก็ อุ้ย แพ้ลาวเบิดอะ ลาวเว้าเก่ง พี่น้องเอ๋ย ลาวบ่ตายไหม มีศักดิ์เป็นหลานทางเมียนะ ไม่ใช่หลานตาเฮียง พี่น้องเอ๋ย แต่ลูกหลาน ลูกของตาเฮียงจริงๆ นี่มีเก้าคน เสียชีวิตไปแล้วหนึ่ง ตาเฮียงเคยบอกให้ไป ลูกหลานไปทำที่ 5 ไร่ที่มันอันเกินมานี่ แต่ลูกหลานไม่มีใครสนใจไปทำ จนว่ามันมายุคหลังๆ นี่ พี่น้องเอ๋ย มันก็ครอบครัวก็เริ่มซบเซา ตาเฮียงก็เสียชีวิตเมื่อปี 34 พอปี 47 ปุ๊บเนี่ย ลูกหลานก็เลยมาปรึกษาหารือกับนางนางผู้เป็นภริยา จะพากันไปขอเอาที่ส่วน 5 ไร่ 6 ไร่จากทางวัดเนี่ย ก็ไปคุยกันด้วยสันติวิธีเด้ ในข่าวช่องข่าวเขาเจ้าไปถ่ายทอดช่อง เอ๊ะ ช่องใดช่องหนึ่งแหละ ไปสัมภาษณ์ญาติๆ เขาเจ้าบอกว่าตอนแรกไปคุยกันด้วยสันติวิธีกับทางวัด ว่าสิขอส่วนนั้นเกินนี่ 5-6 ไร่นี่นะ แต่ว่าทางละวัดก็บอกว่า วัดได้ก่อสร้างอะไรทำไมไปเยอะแยะแล้ว แม่ชีสำนักแม่ชีบ้านแม่ชีก็ไปอยู่แล้ว มันให้ไปไม่ได้ เพราะว่าครอบครองเข้ามานานแล้ว พะนะว่า ก็เลยบ่ยอมให้ พอแต่บ่ยอมให้ก็เลยเกิดการฟ้องร้องกัน บัดตอนแรกก็ว่าสิฟ้อง 5-6 ไร่นี่เด้ เอาไปเอามาก็บ่รู้ไปคุยกันลักษณะใด ก็เลยฟ้องหมดทั้ง 21 ไร่แล้วก็ 6 ไร่ พอแต่ไปฟ้องหมดปุ๊บ ทางสังคมโซเชียลก็เลยมองบรรดาญาติๆ ว่า เอ๊ะ ทำไมพ่อมอบให้ไปแล้ว บรรดาลูกหลานทำไมไม่มาขอคืน ก็เลยไปถล่มทางญาติๆ แถมอันคุณดาออกมาพูดแบบลักษณะที่เห็นในนั่นละ ในโลกออนไลน์นั่นละ เขาก็เลยมองว่า เอ๊ะ รุ่นหลานทำไมเป็นอย่างนี้ ทำไมเว้าเก่ง ทำไมปากเก่งแท้ อันปู่เฮี้ยงนี่ เพิ่นถวายให้แล้ว รุ่นลูกรุ่นหลานคือมาเป็นจังซี่ ทางโซเชียลก็เลยถล่มบรรดาญาติๆ พี่น้องเอ๋ย แต่ว่าบรรดาที่ญาติๆ ที่ไม่ออกมาพูดนั่น เขาก็บอกว่าความจริงอยากได้แค่ 6 ไร่นี่แหละ พอแต่ว่ามันยืดเยื้อกัน มันเกิด พอแต่ 6 ไร่มันไม่ได้ปุ๊บ มันก็เลยเกิดปัญหายืดเยื้อ ก็เลยยาวนานมาเป็น 30 ปีแล้วเด้ สิ 30 ปีแล้วเด้พี่น้อง โอ้ ปัญหาดราม่าจัง แต่ว่าไปฟ้องศาลชั้นต้นก็ยกฟ้องนะ ต้องมอบให้วัด อุทธรณ์ก็ยกฟ้องนะ ฎีกาก็ยกฟ้องนะ บัดนี้เขามาทางศาลปกครอง ศาลปกครอง ศาลชั้นต้นก็ยกฟ้อง มอบให้วัด ศาลอุทธรณ์ก็ยกฟ้อง มอบให้วัด ทางฝั่งปกครองเหลือศาลฎีกา รอการตัดสิน พี่น้องเอ๋ย บัดนี้นี่ก็ทั้งลูกตาเฮี้ยงนี่ก็ไปทำใบโฉนดแทนมาอีก บัดนี้เนี่ย อุ้ย วุ่นวายไส้ผง เพราะว่าที่ดินขอนแก่นก็ออกมาให้ข่าวบอกว่า ตอนเขามาแจ้งเขาบอกว่ามันหาย เพิ่งมารู้ว่ามันเป็นกรณีพิพาท ว่าซั่นว่า ในอันที่ดินขอนแก่นออกมาเว้าเด้อพี่น้อง อุ้ย เดี๋ยวนี้ข่าวอันใดก็เว้าแต่ที่ดินป่า วัดป่าอดุลยารามพี่น้อง เป็นกระแสดราม่า กระแสทางโซเชียล แต่บรรดาโลกโซเชียลนี่ถล่มญาติมาก เพราะว่ารุ่นพ่อให้แล้ว ทำไมรุ่นลูกมาเป็นอย่างนี้ แต่พอไปถามลึกๆ จากรุ่นลูกก็คืออยากได้แค่ 6 ไร่ที่มันงอก พอมันไม่ได้คือมันก็เลยเว้าความยาวสาวกันความยืดมาจนเป็นทุกวันนี้ โอ้ย เป็นมหากาพย์ ไม่รู้จะผลการตัดสินจะออกเป็นยังไง ก็ติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ